Χαίρετε, ὁ μαθηταὶ καὶ μαθήτριαι. Θέμερον βουλοίμεν ἂν διέρχεσθαι μύθον τίνα Հελληνικόν. Τὸ ὄνομα τούτου τοῦ μύθου ἐστὶ Ὁ Θησεὺς καὶ ὁ Μινώταυρος. Καλώς. Ἐν τῇ τῶν Τροϊσδενίων χώρᾳ ἀνὴρ καὶ γυνὴ περιπατοῦσι παρὰ τὴν θάλασσαν. Τὸ δ᾽ ὄνομα αὐτοῦ μὲν Αἰγεὺς ἐστιν, αὐτῇ δ᾽ Αἰθρά. Ἐν τῇ τῶν Τροϊσδενίων χώρᾳ ἀνὴρ καὶ γυνὴ περιπατοῦσι παρὰ τὴν θάλασσαν. Τὸ δ᾽ ὄνομα αὐτοῦ μὲν Αἰγεὺς ἐστιν, αὐτῇ δ᾽ Αἰθρά. Μετ᾽ ὀλίγων χρόνων, λέγει ὁ Αἰγεὺς, εἰς τὰς Ἀθήνας ἀναχωρῶ, τοῦτό ἐστι παίνω. Βασιλεὺς γάρ εἰμι τῶν Ἀθηναίων. Μετ᾽ ὀλίγων χρόνων, λέγει ὁ Αἰγεὺς, εἰς τὰς Ἀθήνας ἀναχωρῶ. Βασιλεὺς γάρ εἰμι τῶν Ἀθηναίων. Ἀλλ᾽ ἐντός μου, λέγει δὲ αὐτῇ, παίρω τὸ τέκνον τὸ ἡμέτερον. Ἀλλ᾽ ἐντός μου, λέγει δὲ αὐτῇ, παίρω τὸ τέκνον τὸ ἡμέτερον. Ὁ δ᾽ Αἰγεὺς πρῶτον μὲν σιγαῖ, ἔπειτα δὲ μπαῖνει πρὸς μεγάλην πέτραν. Ὁ δ᾽ Αἰγεὺς πρῶτον μὲν σιγαῖ, ἔπειτα δὲ μπαῖνει πρὸς μεγάλην πέτραν. Ὑπὸ δὲ ταύτῃ τῇ πέτρῃ ἐστὶ τὸ ξῖφος καὶ τὰ ὑποδέματα αὐτοῦ. Τὰ ὑποδέματα ἐστὶ τὸ αὐτὸ καὶ τὰ σάνδαλα. Ὑπὸ δὲ ταύτῃ τῇ πέτρῃ ἐστὶ τὸ ξῖφος καὶ τὰ ὑποδέματα αὐτοῦ. Πολοί μοι, λέγει ὁ Αἰγεὺς πρὸς τὴν Αἰθράν, ἐχθροὶ εἰσι, τοῦτό ἐστι οὐ φίλοι, ἀλλὰ ἐχθροὶ. Πολοί μοι, λέγει ὁ Αἰγεὺς πρὸς τὴν Αἰθράν, ἐχθροὶ εἰσι, καὶ ἐθέλουσι τὰ τέκνα μου ἀποκτείνειν. Οἰκεῖτε οὖν σύ καὶ τὸ τέκνον ἐν τῇ χωρίᾳ. Πολοί μοι, λέγει ὁ Αἰγεὺς πρὸς τὴν Αἰθράν, ἐχθροὶ εἰσι, καὶ ἐθέλουσι τὰ τέκνα μου ἀποκτείνειν. Οἰκεῖτε οὖν σύ καὶ τὸ τέκνον ἐν τῇ χωρίᾳ. Ὅμην οὖν Αἰγεὺς εὐθὺς εἰς τὰς Ἀθήνας μπαῖνει. Ὅμην οὖν Αἰγεὺς εὐθὺς εἰς τὰς Ἀθήνας μπαῖνει. Μετὰ δ᾽ οὐ πολὺν χρόνον ἡ Αἰθρὰ παιδίον τίκτει. Τὸ δ᾽ ὄνομα αὐτοῦ ἐστὶ Θησεὺς. Μετὰ δ᾽ οὐ πολὺν χρόνον ἡ Αἰθρὰ παιδίον τίκτει. Τὸ δ᾽ ὄνομα αὐτοῦ ἐστὶ Θησεὺς. Ὁ μὲν Θησεὺς ἤδη 11 ἐτῶν ἐστιν. Ἐτῶν ἐστιν. Νεανίας δὲ καλὸς κἀγαθός. Τί ἐστι ὁ Νεανίας; Ὁ Νεανίας ἐστι ὁ ἀρσενικός ἄνθρωπός ἐστι, well, ὁ ἀρσενικός ἄνθρωπός ἐστι πρῶτον μὲν παιδίον, ἔπειτα δὲ νεανίας, ἔειτα δὲ ἀνήρ. Παιδίον, νεανίας, ἀνήρ. Ὁ ἀρσενικός ἄνθρωπός ἐστι πρῶτον μὲν παιδίον, ἔπειτα δὲ νεανίας, ἔειτα δὲ ἀνήρ. Ὁ μὲν Θησεὺς ἤδη 11 ἐτῶν ἐστιν, νεανίας δὲ καλὸς κἀγαθός. Τοῦτ᾽ ἐστι καλὸς καὶ ἀγαθός. Οὗτος δ᾽ οὐκ ἔχει οὔτε ἀδελφὸν οὔτε ἀδελφήν, οὐδὲ γιγνώσκει τὸν πατέρα ἑαυτοῦ. Οὗτος δ᾽ οὐκ ἔχει οὔτε ἀδελφὸν οὔτε ἀδελφήν, οὐδὲ γιγνώσκει τὸν πατέρα ἑαυτοῦ. Τίς ἐστιν ὁ πατήρ; ἐρωτεῖ μὲν ὁ Θησεὺς. Τίς ἐστιν ὁ πατήρ; ἐρωτεῖ μὲν ὁ Θησεὺς. Αἰγεὺς ἐστι τ᾽ ὄνομα αὐτοῦ, λέγει ἡ μήτηρ. Τ᾽ ὄνομα ἐστι τὸ ὄνομα. Αἰγεὺς ἐστι τ᾽ ὄνομα αὐτοῦ, λέγει ἡ μήτηρ. Ποῦ δέ στιν οὗτος, ὦ μήτηρ; ἐρωτεῖ πάλιν ὁ Νεανίας. Ποῦ δέ στιν οὗτος, ὦ μήτηρ; ἐρωτεῖ πάλιν ὁ Νεανίας. Ἀθήνασιν οἰκεῖ. Τοῦτ᾽ ἐστι ἐν ταῖς Ἀθήναις οἰκεῖ. Ἀθήνασιν οἰκεῖ. Ὁ γὰρ πατήρ ἐστι βασιλεὺς τῶν Ἀθηνίων. Ὁ γὰρ πατήρ ἐστι βασιλεὺς τῶν Ἀθηνίων. Ὁ δὲ Θησεὺς ἐθέλει Ἀθήνας δὲ ἀποχωρεῖν καὶ Ἀθήνασιν οἰκεῖν. Τοῦτ᾽ ἐστι, ὁ δὲ Θησεὺς ἐθέλει εἰς τὰς Ἀθήνας ἀποχωρεῖν καὶ ἐν ταῖς Ἀθήναις οἰκεῖν. Ὁ δὲ Θησεὺς ἐθέλει Ἀθήνας δὲ ἀποχωρεῖν καὶ Ἀθήνασιν οἰκεῖν. Ἐκεῖ γὰρ καὶ οἰκεῖ ὁ πατὴρ αὐτοῦ. Ἐκεῖ γὰρ καὶ οἰκεῖ ὁ πατὴρ αὐτοῦ. Ἡ οὖν μήτηρ λέγει τάδε. Ἡ οὖν μήτηρ λέγει τάδε. Ἆρα βλέπεις, ὦ τέκνον, ταύτην τὴν πέτραν; Ἆρα βλέπεις, ὦ τέκνον, ταύτην τὴν πέτραν; Ἔστι γὰρ δὲ ὑπὸ ταύτῃ τὸ τεξίφος καὶ τὰ ὑποδήματα τοῦ πατρός. Ἔστι γὰρ δὲ ὑπὸ ταύτῃ τὸ τεξίφος καὶ τὰ ὑποδήματα τοῦ πατρός. Ὁ οὖν Θησεὺς πρὸς τὴν πέτραν μπαίνει καὶ ταῦτα λαμβάνει. Ὁ οὖν Θησεὺς πρὸς τὴν πέτραν μπαίνει καὶ ταῦτα λαμβάνει. Μετὰ δὲ ταῦτα μπαίνει ἐυθὺς εἰς τὰς Ἀθήνας. Μετὰ δὲ ταῦτα μπαίνει ἐυθὺς εἰς τὰς Ἀθήνας. Ἔρωσο, ὦ ποιλτατον τέκνον, λέγει μὲν ἡ ἀήθρα. Ἔρωσο, ὦ ποιλτατον τέκνον, λέγει μὲν ἡ ἀήθρα. Ἔρωσο, ὦ ποιλτάτε μήτηρ, ὁ δέ λέγει. Ἔρωσο, ὁ Πιλτάτε μητέρ. Ὁ δὲ λέγει· Ὁ οὖν Θησεὺς ἐκ Βαίνη, ἐκ τῆς Τροϊζάνος, καὶ διὰ Βαίνη διὰ τῶν ἀγρῶν τῆς Ἑλλάδος εἰς τὰς Ἀθήνας. Ὁ οὖν Θησεὺς ἐκ Βαίνη, ἐκ τῆς Τροϊζάνος, καὶ διὰ Βαίνη διὰ τῶν ἀγρῶν τῆς Ἑλλάδος εἰς τὰς Ἀθήνας. Μετὰ δ᾽ ὀλίγων χρόνων ἅκει ὁ Θησεὺς, τοῦτ᾽ ἐστι ἀπυκνεῖται, ἅκει ὁ Θησεὺς εἰς τὰς Ἀθήνας καὶ εἰς Βαίνη εἰς τὴν τοῦ βασιλέως οἰκίαν. Μετὰ δ᾽ ὀλίγων χρόνων ἅκει ὁ Θησεὺς εἰς τὰς Ἀθήνας καὶ εἰς Βαίνη εἰς τὴν τοῦ βασιλέως οἰκίαν. Χαῖρε, λέγει μὲν ὁ Θησεὺς. Χαῖρε, λέγει δὲ ὁ Αἰγεὺς. Οὐ μὲν γιγνώσκει ὁ Αἰγεὺς τίς ὁ νεανίας ἐστιν. Οὐ μὲν γιγνώσκει ὁ Αἰγεὺς τίς ὁ νεανίας ἐστιν. Ἀγνοεῖ γὰρ ὅτι οὗτος υἱὸς αὐτοῦ ἐστιν. Ὁ υἱός ἐστι τὸ ἀρσενικὸν τέκνον. Ἀγνοεῖ γὰρ ὅτι οὗτος υἱὸς αὐτοῦ ἐστιν. Ἐν δὲ ταῖς Ἀθήναις ἐστιν ἡ Μηδεία, ἡ γυνὴ τοῦ βασιλέως, ἥ ἐστι φαρμακής. Ἐν δὲ ταῖς Ἀθήναις ἐστιν ἡ Μηδεία, ἡ γυνὴ τοῦ βασιλέως, ἥ ἐστι φαρμακής. Αὕτη καὶ ἔχει υἱὸν ἀπὸ τοῦ Αἰγέως. Αὕτη καὶ ἔχει υἱὸν ἀπὸ τοῦ Αἰγέως. Ἡ δὲ Μηδεία ἀναγνωρίζει, τοῦτ᾽ ἐστι γιγνώσκει. Ἡ δὲ Μηδεία ἀναγνωρίζει τὸν Θησέα, καὶ τοῦτον οὐ φιλεῖ. Ἡ δὲ Μηδεία ἀναγνωρίζει τὸν Θησέα, καὶ τοῦτον οὐ φιλεῖ. Καὶ λέγει τοι βασιλείᾳ τάδε. Καὶ λέγει τοι βασιλείᾳ τάδε· Ἐθέλω τὸν νεανίαν ἀποθνήσκειν, ἐχθρὸς γὰρ σοί ἐστιν. Ἐθέλω τὸν νεανίαν ἀποθνήσκειν, ἐχθρὸς γὰρ σοί ἐστιν. Μάλιστα, λέγει ὁ Αἰγεὺς. Μάλιστα, λέγει ὁ Αἰγεὺς. Ἡ οὖν Μηδεία τὸν Θησέα ἐπὶ δείπνον καλεῖ, ἐθέλει γὰρ αὐτὸν ἀποκτείνειν. Ἡ οὖν Μηδεία τὸν Θησέα ἐπὶ δείπνον καλεῖ, ἐθέλει γὰρ αὐτὸν ἀποκτείνειν. Ἡ οὖν φαρμακὴς παρασκευάζει, τοῦτ᾽ ἐστι ποιεῖ, ἡ οὖν φαρμακὴς παρασκευάζει φάρμακον, καὶ τοῦτο ἤγχει εἰς τὸ ποτήριον τοῦ Θησέως. Ἡ οὖν φαρμακὴς παρασκευάζει φάρμακον, καὶ τοῦτο ἤγχει εἰς τὸ ποτήριον τοῦ Θησέως. Ἤγχεω ἐστι τὸ αὐτὸ καὶ ἠμβάλλω, βάλλω ἶντον. Ἥ οὖν φαρμακεῖς παρασκευάζεται φάρμακον καὶ τοῦτο ἰγχύει εἰς τὸ ποτήριον τοῦ Θησέως. Οὗτος δὲ ἐπὶ δείπνον ἕκει, ἀπηκνέται, καὶ ἐπὶ θρόνου καθίζεται καὶ ἐθέλει πίνειν. Οὗτος δὲ ἐπὶ δείπνον ἕκει καὶ ἐπὶ θρόνου καθίζεται καὶ ἐθέλει πίνειν. Ἐπεὶ δὲ τὸ Αἰγεῦς ὁρᾷ τὸ ξῖφος καὶ τὰ ὑποδέματα τοῦ νεανίου. Ἀναγνωρίζεται δὲ ταῦτα. Ἐπεὶ δὲ ὁ Αἰγεῦς ὁρᾷ τὸ ξῖφος καὶ τὰ ὑποδέματα, τὰ σάνδαλα τοῦ νεανίου, γιγνώσκει δὲ ταῦτα, ἀναγνωρίζεται δὲ ταῦτα. Διὰ τί ἔχεις, ἐρωτᾷ μὲν ὁ βασιλεὺς τῇ νεανίᾳ, τοῦτο τὸ ξῖφος καὶ ταῦτα τὰ ὑποδέματα; Διὰ τί ἔχεις, ἐρωτᾷ μὲν ὁ βασιλεὺς τῇ νεανίᾳ, τοῦτο τὸ ξῖφος καὶ ταῦτα τὰ ὑποδέματα; Ἐκ τοῦ πατρός μού ἐστι, λέγει δὲ ὁ Θησεὺς. Ἐκ τοῦ πατρός μού ἐστι, λέγει δὲ ὁ Θησεὺς. Ὁ δὲ Αἰγεὺς ἀναγνωρίζεται τὸν υἱὸν ἑαυτοῦ, τὸν Θησέα. Ὁ δὲ Αἰγεὺς ἀναγνωρίζεται τὸν υἱὸν ἑαυτοῦ, τὸν Θησέα. Σὺ εἶ υἱὸς ἐμός, λέγει ὁ Αἰγεὺς, καὶ βάλλει τὸ ποτήριον τοῦ Θησέως ἐπὶ τὴν γῆν. Σὺ εἶ υἱὸς ἐμός, λέγει ὁ Αἰγεὺς, καὶ βάλλει τὸ ποτήριον τοῦ Θησέως ἐπὶ τὴν γῆν. Ὁ οὖν Θησεὺς οὐκ ἀποθναίσκει. Ὁ οὖν Θησεὺς οὐκ ἀποθναίσκει. Ὁ δὲ Αἰγεὺς ἐθέλει τὴν Μηδείαν ἀποκτείνειν. Αὕτη δὲ φεύγει ἐπὶ ἁμάξαις διὰ τὸν οὐρανόν. Φαρμακεῖς γάρ ἐστιν. Ὁ δὲ Αἰγεὺς ἐθέλει τὴν Μηδείαν ἀποκτείνειν. Αὕτη δὲ φεύγει ἐπὶ ἁμάξαις διὰ τὸν οὐρανόν. Φαρμακεῖς γάρ ἐστιν. Ὁ δὲ Θησεὺς καὶ ὁ Αἰγεὺς Ἀθήνεσιν οἰκοῦσιν. Ὁ δὲ Θησεὺς καὶ ὁ Αἰγεὺς Ἀθήνεσιν οἰκοῦσιν. Μετὰ δοῦ πολὺν χρόνον ὁ Θησεὺς ὁρᾷ τὸν Αἰγέα ἐν τῇ αὐλῇ, πόρῳ τῶν ἀνθρώπων. Τοῦ ἐστι οὐκ ἥγιους, ἀλλὰ πόρῳ. Μετὰ δοῦ πολὺν χρόνον ὁ Θησεὺς ὁρᾷ τὸν Αἰγέα ἐν τῇ αὐλῇ, πόρῳ τῶν ἀνθρώπων. Τί δέ ἐστιν; ἐρωτᾷ μὲν ὁ Θησεὺς. Τί δέ ἐστιν; ἐρωτᾷ μὲν ὁ Θησεὺς. Ὁ Μήνος, ὁ βασιλεὺς τῆς Κρήτης, λέγει δὲ ὁ Αἰγεὺς, ἐθέλει ἑπτὰ τηνεανίας καὶ ἑπτὰ παρθένους. Ἡμεῖς γὰρ τούτους αὐτοὶ πέμπομεν, οὐ μέν τοι ἐθέλω. Ὁ Μήνος, ὁ βασιλεὺς τῆς Κρήτης, λέγει δὲ ὁ Αἰγεῦς, ἐτέλει ἑπτὰ τῇ νεανίᾳ καὶ ἑπτὰ παρθένους. ἁμεῖς γὰρ τούτους αὐτοὶ πέμπωμεν, οὐ μέντοι ἐτελῶ. Ἐκεῖ δέ, καὶ οἰκεῖ ὁ Μινώταυρος, ὅς ἐστιν ἐν τοῖς τοῦ λαβυρίντου, καὶ ἐστίει ἀνθρώπους. Τὸ μὲν κάτω ἄνθρωπός ἐστιν, τὰ δὲ ἄνω ταῦρος. Ἐκεῖ δέ, καὶ οἰκεῖ ὁ Μινώταυρος, ὅς ἐστιν ἐν τοῖς τοῦ λαβυρίντου, καὶ ἐστίει ἀνθρώπους. Τὰ μὲν κάτω ἄνθρωπός ἐστιν, τὰ δ᾽ ἄνω ταῦρος. Ὁ δὲ Μίνως ἐτέλει τοὺς Ἀθηναίους ἑπτὰ νεανίας καὶ ἑπτὰ παρθένους τοὶ Μινωταύρῳ πέμπειν κατὰ ἔτος. Ὁ δὲ Μίνως ἐτέλει τοὺς Ἀθηναίους ἑπτὰ νεανίας καὶ ἑπτὰ παρθένους τοὶ Μινωταύρῳ πέμπειν κατὰ ἔτος. Ὁ γὰρ Μίνως δεινὸς βασιλεὺς ἐστι, καὶ οἱ ἄνθρωποι τούτον οὐ πειλοῦσιν. Ὁ γὰρ Μίνως δεινὸς βασιλεὺς ἐστι, καὶ οἱ ἄνθρωποι τούτον οὐ πειλοῦσιν. Ἐτέλω, λέγει ὁ Θησεὺς, τούτοις βοηθεῖν, καὶ πρὸς τὴν Κρήτην καὶ ἐγὼ πλέω, ὦ πάτερ. Ἐτέλω, λέγει ὁ Θησεὺς, τούτοις βοηθεῖν, καὶ πρὸς τὴν Κρήτην καὶ ἐγὼ πλέω, ὦ πάτερ. Ἐτέλω γὰρ τὸν Μινώταυρον ἀποκτείνειν, καὶ ἄγειν τοὺς νεανίας καὶ τὰς παρθένους, πάλιν Ἀθήνας δέ. Ἐτέλω γὰρ τὸν Μινώταυρον ἀποκτείνειν, καὶ ἄγειν τοὺς νεανίας καὶ τὰς παρθένους, πάλιν Ἀθήνας δέ. Ὁ οὖν Αἰγεὺς πέμπει καὶ τὸν Θησέα πρὸς τὴν Κρήτην. Ὁ οὖν Αἰγεὺς πέμπει καὶ τὸν Θησέα πρὸς τὴν Κρήτην. Ὁ δὲ Θησεὺς καὶ οἱ ἄλλοι ἐσβαίνουσιν εἰς τὸ πλοῖον, ὃ ἔχει ἱστίᾳ μέλανα. Ἔστι γὰρ χρώμα τοῦ θανάτου. Ὁ δὲ Θησεὺς καὶ οἱ ἄλλοι ἐσβαίνουσιν εἰς τὸ πλοῖον, ὃ ἔχει ἱστίᾳ μέλανα. Ἔστι γὰρ χρώμα τοῦ θανάτου. Ἄγε πάλιν τοὺς νεανίας καὶ τὰς παρθένους, λέγει ὁ Αἰγεὺς τοὶ υἱοὶ. Ἄγε πάλιν τοὺς νεανίας καὶ τὰς παρθένους, λέγει ὁ Αἰγεὺς τοὶ υἱοὶ. Πήρε αὖ ἐκείναί τε ἡμέραι ἱστίᾳ λευκᾶ, ὅτι λευκόν ἐστι χρώμα τοῦ βίου, οὐ τοῦ θανάτου. Πήρε αὖ ἐκείναί τε ἡμέραι ἱστίᾳ λευκᾶ, ὅτι λευκόν ἐστι χρώμα τοῦ βίου, οὐ τοῦ θανάτου. Ὁ οὖν Θησεὺς καὶ οἱ ἑπτὰ νεανίαι καὶ αἱ ἑπτὰ παρθένοι πλέουσι τῆς Μεσημβρίας πρὸς τὴν Κρήτην. Ὁ οὖν Θησεὺς καὶ οἱ ἑπτὰ νεανίαι καὶ αἱ ἑπτὰ παρθένοι πλέουσι τῆς Μεσημβρίας πρὸς τὴν Κρήτην. Ὁ δ᾽ Αἰγεὺς τούτους ὁρᾷ ἀπὸ τῆς Ἀκροπόλεως. Ὁ δ᾽ Αἰγεὺς τούτους ὁρᾷ ἀπὸ τῆς Ἀκροπόλεως. Ἐπεὶ δὲ τὸ πλοῖον ἕκει εἰς τὴν Κρήτην, οἱ Ἀθηναῖοι ἐκβαίνουσιν ἐκ τοῦ πλοίου καὶ ἕκουσιν εἰς τὴν οἰκίαν τοῦ βασιλεώς. Ἐπεὶ δὲ τὸ πλοῖον ἕκει εἰς τὴν Κρήτην, οἱ Ἀθηναῖοι ἐκβαίνουσιν ἐκ τοῦ πλοίου καὶ ἕκουσιν εἰς τὴν οἰκίαν τοῦ βασιλεώς. Ἐκεῖ δὲ καί ἐστιν ἡ Ἀριάδνη, ἡ θυγατὴρ τοῦ βασιλεώς. Ἐκεῖ δὲ καί ἐστιν ἡ Ἀριάδνη, ἡ θυγατὴρ τοῦ βασιλεώς. Χαίρετε, λέγει μὲν ὁ Θησεὺς. Χαῖρε, λέγουσι δὲ οὗτοι. Χαίρετε, λέγει μὲν ὁ Θησεὺς. Χαῖρε, λέγουσι δὲ οὗτοι. Ἡ δ᾽ Ἀριάδνη ἐρᾷ τοῦ Θησεώς. Οὗτος γὰρ μάλα καλὸς κἀγαθός ἐστιν. Ἡ δ᾽ Ἀριάδνη ἐρᾷ τοῦ Θησεώς. Οὗτος γὰρ μάλα καλὸς κἀγαθός ἐστιν. Ἡ δ᾽ Ἀριάδνη καὶ καλὴ τε καὶ ἀγαθὴ παρθένος. Ἡ δ᾽ Ἀριάδνη καὶ καλὴ τε καὶ ἀγαθὴ παρθένος. Ὁ οὖν Θησεὺς ἐρᾷ τῆς Ἀριάδνης. Ὁ οὖν Θησεὺς ἐρᾷ τῆς Ἀριάδνης. Ἐγὼ ἐθέλω βοηθεῖν σοι, λέγει ἑντε τοι Θησείοι, ὅτι ὁ Μινώταυρος ἀποκτείνει καὶ ἐσθίει τοὺς ἀνθρώπους. Ἐγὼ ἐθέλω βοηθεῖν σοι, λέγει ἑντε τοι Θησείοι, ὅτι ὁ Μινώταυρος ἀποκτείνει καὶ ἐσθίει τοὺς ἀνθρώπους. Ὁ δὲ Δαίδαλος σοφὸς ἀνέρεστι καὶ αἰεὶ τῇ Ἀριάδνῃ ἡδέως βοηθεῖ. Ὁ δὲ Δαίδαλος σοφὸς ἀνέρεστι καὶ αἰεὶ τῇ Ἀριάδνῃ ἡδέως βοηθεῖ. Ἆρα βοηθεῖς μοι, ὦ Δαίδαλε; ἐρωτεῖ μὲν ἡ Ἀριάδνη. Ἆρα βοηθεῖς μοι, ὦ Δαίδαλε; ἐρωτεῖ μὲν ἡ Ἀριάδνη. Πάνιουγε, ὦ πύλη, βοηθῶ δέ σοι, ὁ δὲ λέγει. Πάνιουγε, ὦ πύλη, βοηθῶ δέ σοι, ὁ δὲ λέγει. Ὁ οὖν Δαίδαλος λαμβάνει λίνον καὶ τῇ Ἀριάδνῃ τοῦτο παρέχει. Ὁ οὖν Δαίδαλος λαμβάνει λίνον καὶ τῇ Ἀριάδνῃ τοῦτο παρέχει. Λάμβανε τοῦτο τὸ λίνον καὶ πάρεχε τοι Θησείοι, λέγει ὁ Δαίδαλος. Λάμβανε τοῦτο τὸ λίνον καὶ πάρεχε τοι Θησείοι, λέγει ὁ Δαίδαλος. Ἡ οὖν Ἀριάδνη τοι Θησείοι τὸ λίνον παρέχει καὶ λέγει τάδε. Ἡ οὖν Ἀριάδνη τοι Θησείοι τὸ λίνον παρέχει καὶ λέγει τάδε. Λάμβανε τοῦτο τὸ λίνον, ὦ Θησεύ, καὶ ἐσβαίνε εἰς τὸν λαβύρινθον. Ἔπειτα δὲ ζέθει τὸν Μινώταυρον καὶ ἀπόκτεινε. Λάμπανε τοῦτο τὸ λίνον, ὦ Θησεύ, καὶ ἔσπειναι εἰς τὸν λαβύρινθον, ἔπειτα δὲ ζέται τὸν Μινώταυρον καὶ ἀπόκτεινε. Μάλιστα, οὐ μέντοι ἔχω ξίφος; λέγει ὁ Θησεὺς. Μάλιστα, οὐ μέντοι ἔχω ξίφος; λέγει ὁ Θησεὺς. Ἡ μὲν Ἀριάδνη παρέχει τοι Θησείῳ καὶ ξίφος. Ἡ μὲν Ἀριάδνη παρέχει τοι Θησείῳ καὶ ξίφος. Ὁ δὲ Θησεὺς τὸ ξίφος λαμβάνει. Ἔπειτα δὲ τὸ λίνον ἐξάπτει τῆς θύρας καὶ ἔσβαινε εἰς τὸν λαβύρινθον. Ὁ δὲ Θησεὺς τὸ ξίφος λαμβάνει, ἔπειτα δὲ τὸ λίνον ἐξάπτει τῆς θύρας καὶ ἔσβαινε εἰς τὸν λαβύρινθον. Ἔειτα δὲ τὸν Μινώταυρον ἀποκτείνει καὶ λαμβάνει τὸ λίνον, ὃ τὸν Θησέα ἄγει πάλιν πρὸς τὴν θύραν μετὰ τῶν ἄλλων. Ἔειτα δὲ τὸν Μινώταυρον ἀποκτείνει καὶ λαμβάνει τὸ λίνον, ὃ τὸν Θησέα ἄγει πάλιν πρὸς τὴν θύραν μετὰ τῶν ἄλλων. Τρέχουσι δὲ εἰς τὸ πλοῖον καὶ εὐθὺς ἐκπλέουσιν ἐκ τῆς κράτης. Τρέχουσι δὲ εἰς τὸ πλοῖον καὶ εὐθὺς ἐκπλέουσιν ἐκ τῆς κράτης. Ἡ δ᾽ Ἀριάδνη πλέει μετὰ τούτων. Ἡ δ᾽ Ἀριάδνη πλέει μετὰ τούτων. Ἄκουσι μὲν οὖν εἰς τὴν Νᾶξον, καὶ ἐκεῖ ὀλίγον μένουσιν. Ἄκουσι μὲν οὖν εἰς τὴν Νᾶξον, καὶ ἐκεῖ ὀλίγον μένουσιν. Ἅμα δὲ τοι Ἑλίοι, τούτοι ἐστι πρώοι, ἕοθεν, ἅμα δὲ τοι Ἑλίοι, ὁ Θησεὺς καὶ οἱ Ἀθηναῖοι ἐκπλέουσιν ἀπὸ τῆς νήσου εἰς τὰς Ἀθήνας, λείπουσι δὲ τὴν Ἀριάδνην ἐν τῇ νήσῳ. Ἅμα δὲ τοι Ἑλίοι, ὁ Θησεὺς καὶ οἱ Ἀθηναῖοι ἐκπλέουσιν ἀπὸ τῆς νήσου εἰς τὰς Ἀθήνας, λείπουσι δὲ τὴν Ἀριάδνην ἐν τῇ νήσῳ. Αὕτη δ᾽ ἀναβαίνει ἐπὶ πέτρας καὶ βλέπει πρὸς τὴν θάλατταν. Αὕτη δ᾽ ἀναβαίνει ἐπὶ πέτρας καὶ βλέπει πρὸς τὴν θάλατταν. Διατί ἐμὲ λείπεις, ὦ Θησεύ; λέγει ἡ Ἀριάδνη. Διατί ἐμὲ λείπεις, ὦ Θησεύ; λέγει ἡ Ἀριάδνη. Πόρρω γὰρ δέ, τὸ πλοῖόν ἐστι, καὶ ὁ Θησεὺς οὐκ ἀκούει τῆς Ἀριάδνης. Πόρρω γὰρ δέ, τὸ πλοῖόν ἐστι, καὶ ὁ Θησεὺς οὐκ ἀκούει τῆς Ἀριάδνης. Το δὲ πλοῖον πλέει πρὸς τὰς Ἀθήνας. τὸ δὲ πλοῖον πλέει πρὸς τὰς Ἀθήνας. Ἐπεὶ δὲ ἡγγὺς τῶν Ἀθηνῶν εἰσιν ἀπὸ πέτρας ὁ Αἰγαῖος οὐ χωρᾷ λευκὰ ἱστία, ἀλλὰ μέλανα. Ἐπεὶ δὲ ἡγγὺς τῶν Ἀθηνῶν εἰσιν ἀπὸ πέτρας ὁ Αἰγαῖος οὐ χωρᾷ λευκὰ ἱστία, ἀλλὰ μέλανα. Μέλανά ἐστι τὰ ἱστία, λέγει ὁ Αἰγαῖος, οὐ λευκά. Μέλανά ἐστι τὰ ἱστία, λέγει ὁ Αἰγαῖος, οὐ λευκά. Ὁ οὖν βασιλεὺς ἀπὸ τῆς πέτρας ῥίπτει ἑαυτόν, τοῦτ᾽ ἐστι βάλλει ἑαυτόν, εἰς τὴν θάλατταν καὶ ἀποθνήσκει. Ὁ οὖν βασιλεὺς ἀπὸ τῆς πέτρας ῥίπτει ἑαυτὸν εἰς τὴν θάλατταν καὶ ἀποθνήσκει. Διὰ δὲ τοῦτο οἱ Ἀθηναῖοι ταύτην τὴν θάλατταν Αἰγαῖον ὀνομάζουσιν. Διὰ δὲ τοῦτο οἱ Ἀθηναῖοι ταύτην τὴν θάλατταν Αἰγαῖον ὀνομάζουσιν. Ὁ δὲ Θησεὺς νῦν ἐστι βασιλεὺς τῶν Ἀθηναίων. Ὁ δὲ Θησεὺς νῦν ἐστι βασιλεὺς τῶν Ἀθηναίων. Τὸ τέλος τοῦ μύθου. Χάριν ὑμῖν ἔχω μεγάλην ἐσαύθεις.